วรรณภาย่างมาพ้อเห็ดปากหมูจ้า ก็เลยเก็บเอาว่าสิมาเฮ็ดกินพะนะ กว่าจะกรีดยางแล้วสิบ่เน่าซะก่อนบ่พี่น้อง มีแต่ดอกงามๆ เบิ่งแน่ล่ะ สีคือเห็ดตับเต่าเลย เอ้า ข่อยคือพากแบบนี้ บ่แม่นมื้อนี้ข่อยหิวข้าวแล้วติ เห็ดปากหมูก็ออกเป็นหมู่คือกันจ้า เอาไปแกงไปก้อยก็ได้เด้อ ก้อยคือเห็ดปวกเฮานี่ล่ะ มันมักสิออกนำสวนยาง ย่างกรีดยางตั้งแต่เดิกๆ พุ้น บ่ทันได้แล้วอยู่ มาพ้อเห็ดก่อน เมื่อยแอแล เห็นเห็ดกะเก็บซะก่อน มันเป็นหยังคือบ่ออกเห็ดละโงก กลับมาเว้าเรื่องเห็ดปากหมู รสชาติเขาจะจืดๆ นะ เราก็ไปก้อยเอา แต่ก็ต้องลวกก่อนนะเธอ ลองเบิ่งเด้อจ้า กินได้ บาดนี้ก็มาเว้าเรื่องเพจใหม่วรรณภาพาลุย เป็นวรรณภาพาแฟนเพจแล้วเด้พี่น้อง วรรณภาพาลุยคือเก่านั่นล่ะ เปิดใหม่ซุปีค่ะ ฝากกดไลค์กดแชร์ให้วรรณภาพาลุยแหน่เด้อจ้า เปิดใหม่ซั้นเด้พี่น้อง อันเก่าเขาแฮ็กของข่อยไปแล้วเด้ เปิดใหม่กะติดตามให้ข่อยแหน่เด้อ รับรองตื่นตาตื่นใจคือเก่าเด้อค่ะพี่น้อง คันมันออกนั่น ขอบพระคุณทุกคนที่เข้ามารับชมค่ะ ฝากกดไลค์กดแชร์ให้วรรณภาพาลุยด้วย จั่งมาพ้อกันใหม่เด้อจ้าพี่น้อง